ভিউয়ার্স, আমি কিন্তু ভিডিও শুরু করার আগে ই আল মাইদা ইন্টারন্যাশনাল কনভেনশন হল, তারা কিন্তু কইছে আমার প্রচুর সাবস্ক্রাইবার আছইন এবং আমার তারা খুব প্রচুর পরিমাণ ভিউ দেয়। এখন আপনারা আমারে দয়া করে ভিউ দিবা, প্রচুর ভিউ দিবা, যাতে আমি মানিজ্যতা রাখতাম পারি, বুঝছইন নি? দয়া করে ভিউ দিবা আর সুন্দর সুন্দর কমেন্ট করবা। আর তার লগে যোগাযোগ করতে চাইলে আমার নিচে ডিসক্রিপশনো তার নাম্বার দেওয়া আছে, যোগাযোগ করতে পারো, তার ওয়েবসাইটও আছে, যোগাযোগ করতে পারো। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, দেশে এবং দেশের বাইরে যে যেখান থেকে আমার ভিডিও দেখরা, আপনাদেরকে অসংখ্য ধন্যবাদ। প্রিয় ভিউয়ার্স, এই মুহূর্তে আমরা আছি উসমানীনগর গোয়ালাবাজার ব্রাহ্মণগাঁও পাশে। আপনারা দেখরা যে খুব সুন্দর একটা বিল্ডিং, খুব লাইটিং করা হয়েছে। এটা হচ্ছে, আপনারা চিন্তা করা এটা কিতা, আসলে খুব সুন্দর একটা বিয়ার সেন্টার দেখরা, খুব সুন্দর করে ডেকোরেশন করা হয়েছে, হাজানি হয়েছে। এটা আমরা উসমানীনগরের আরো একটু সৌন্দর্য বাড়াইলো যাতে উসমানীনগরের খুব সুন্দর। আপনারা দেখরা চতুর্দিকে লাইটিং সুন্দর, এমনকি সামনের ডিজাইন আরো সুন্দর। সম্পূর্ণ আমি দেখাইমু আপনারে, তো লগে থাকউক্কা। আর ভিতরে তো সামন পিছ আকর মানে এ টু জেড সম্পূর্ণ দেখাইমু, তো লগে থাকউক্কা। চাইছিলাম দিনও দেখাইতাম আপনারে, বাট দিনও দেখাইছি না, কারণ দিন থাকি রাইতকে ভিউ সুন্দর হয়, ওই হিসাবে আপনার লইয়া রাত্রে আইলাম। তো আমি সব দেখাইমু, আগ পিছ সামন দেখাইমু, তো লগে থাকউক্কা আর দেখউক্কা। মানে গাড়ি রাখারও পর্যাপ্ত জায়গা আছে, আপনারা দেখরা গাড়ি রাখার লাগি জায়গা আছে। প্রিয় ভিউয়ার্স, এখন গিয়া আমি উপরে উঠমু, তো লগে থাকউক্কা। আর উপরে গিয়া ভিতর দেখমু, দেখমু কেমন ভিতর, তো লগে থাকউক্কা আর আপনারাও দেখউক্কা। ভিউয়ার্স, আরো একটু উপরে যাইমু। আছে আমরা একতলাত, দুই তলাত যাইমু। আসলে আমি ফেসও আইরাম না, কারণ প্রচন্ড গরম দের আজকে, যার কারণে চেহারার অবস্থা তেমন একটা ভালা নায়, যার কারণে ফেসও আইরাম না। ও, সুন্দর গার্ডেন দেখলাম। তো ভিউয়ার্স, এখনো অনেক কাজ বাকি রইছে আসলে। আর সম্পূর্ণ কাজ ওকে অই গেলে ইটা আসলে অনেক, অনেক, মানে, আমরার উসমানীনগরর মতো একটা জায়গাত এতটা সুন্দর প্রজেক্ট করা অইছে। আসলে যারা করছইন, যারা কর্তৃপক্ষ যারা আছইন, তারারে অসংখ্য ধন্যবাদ যাওয়ার মতোই, কারণ আপনারা দেখছইন যে ভিডিওর মাঝে অনেক মানুষ অনেক আইছইন টিকটক করার লাগি বা বিভিন্ন পিকচার নিরা আসলে। সো ভিউয়ার্স, এই মুহূর্তে আমরা ভিতরে ঢুকমু। ভিউয়ার্স, আমরা ভিতরে ঢুকলাম, তো লগে থাকো। ভিতরে মানুষ, এটা লক করা। না, কাজ চলে। এইবার কাজ চলে, যে কোনবার ঢুকা যায়। এদিকে কাজ চলে, ঢুকা যায় না। আমাদের একটা হচ্ছে দরজা খান্দাত কাজ করে। জাস্ট এই মুহূর্তে আমরা ভিতরে আছি, আর ভিতরের যে ডিজাইন, যে ডিজাইনগুলো আমি আপনার দেখাইরাম, আপনার দেখউক্কা। আসলে মেইন যে দরজা, ঢুকার যে রাস্তা, সেই রাস্তা আমরা ঢুকতাম পারছি না, কারণ যেহেতু এখনো কাজ চলে, উদ্বোধন অই গেছে, তো যতটুকু আমি খবর পাইছি যে একটা উদ্বোধন অই গেছে। যেহেতু এখন কাজ চলে, আপনারা দেখরা যে এখনো অনেক কাজ বাকি রইছে। বওয়ার লাগি স্পেশাল সোফা, হ্যাঁ, খুব দামি সোফাগুলো রাখা অইছে। Guest, special guest. সুন্দর স্টেজ, তারা হাজায় রাখছইন অলরেডি। হ্যাঁ, দেখা। সো ভিউয়ার্স, আমরা উপরে যাইরাম, উপরে গিয়া উপরর যে সিনারি সেগুলো দেখার চেষ্টা করমু। সো লগে থাকউক্কা। ওয়াও, নিচ থাকি উপরে আরো সুন্দর, অসাধারণ, অসাধারণ ভিউয়ার্স। মাই god, super, super, super design. দেখা, বিভিন্ন ডিজাইন ফুল, বিভিন্ন ডিজাইন, বিভিন্ন কালার। ওয়াও, স্যার, আমরা উসমানীনগর গলা দেখতে পাবো। আসলে আমি নিজেরে খুব লাকি মনে কররাম, যেহেতু আমারও ক্ষমতা নাই, যেহেতু যারা দিছইন যে আঙ্কেল একটা প্রজেক্টটা সাকসেস অইছে, আসলে আমার ব্যক্তিগত পক্ষ থেকে অসংখ্য ধন্যবাদ জানাই। এত সুন্দর একটা প্রজেক্ট আমরা গোয়ালাবাজারে উপহার দেওয়ার লাগি, বা বৃহত্তর উসমানীনগরবাসীরে উপহার দেওয়ার লাগি। এই গর্বের বিষয় যে আমরাও কইতাম পারমু যে আমরার সেন্টার আছে। ওয়াও। বওয়ার লাগি চেয়ার রাখা অইছে, প্রচুর চেয়ার আছে। আস্তা হল জুড়ে AC system, AC আছে। বাট খুব আরাম লাগে, কারণ বারে অনেক গরম আছে, কিন্তু ভিতরে ঢুকার পর খুবই ভালা লাগে, ঠান্ডা পরি। ভিউয়ার্স, এখানো খাওয়ানির লাগি যেগুলা যতজন পার্সন দরকার, 500 মানষর খাওয়ার আইটেম আছে, 500 মানষর খাওয়ার আইটেম, এবং কি আপনার 1200 মানষর জাগা অইবো, ঢুকতে পারবা, 500 মানষর খানি আইটেম আছে। তো এই বিষয় নিয়া ভিডিও আরো কিছু কাজ আছে সম্পূর্ণ, যে এখনো সম্পূর্ণ কাজ বাকি রইছে, অনেক কিছু কাজ অইছে না। তো সেই আমি আপনারে সব কাজ, সব ডিজাইন তুলে ধরতাম না। আগামীতে আমারে নক কইছেন যে নক করবা, কিছু সুন্দর জাগা আছে, বারা অনেক কাজ আছে। সো আমারে তারা নক করবা কইছেন, তো সেগুলা লইয়া আমি আইমু সুন্দর সুন্দর জাগা, সুন্দর দৃশ্য লইয়া। তো তারা যারা এটার দায়িত্বে আছেন, তারা কইছেন একটা বক্তব্য, সব কাজ ওকে হওয়ার পরে। সো জানি না আপনার কিলা লাগছে, বাট আমার গেছে অসাম লাগছে, এক কথায় সুপার, মানে হওয়ার বারা। আপনারা দেখলে, সরাসরি আইলে বুঝতে পারবা, দেখলে বুঝতে পারবা কত সুন্দর। আর এটা কিন্তু এখন বর্তমান টিকটকও ভাইরাল জায়গা। তো ভিউয়ার্স, আমি যতটুকু পারছি আমি আপনারে দেখাইছি আল মাইদা ইন্টারন্যাশনাল কনভেনশন হল। যতটুকু সম্ভব আমি আপনারে দেখাইছি, আপনারা অবশ্যই দেখছেন। তার লগে যোগাযোগ করতে চাইলে এখানো কার্ড আছে, আমি আপনারে কার্ড দিয়া দিমু, কার্ডর নম্বর দিয়া দিমু, বা তার ওয়েবসাইট আছে, ওয়েবসাইটে ঢুকিয়া আপনারা এখানো হল বুকিং দিয়ে দিতে পারবা। কিন্তু ভিডিও দেখিয়া যদি আপনারা কোন ভিডিও দেখিয়া আইছেন, তাহলে ডিসকাউন্ট পাওয়ার সম্ভাবনা আছে। তো আমরা আল মাইদা ইন্টারন্যাশনাল হল থাকি বিদায় নিই। ভালা থাকউক্কা, আমার চ্যানেল লগে থাকউক্কা। আমি কিন্তু কইছি আমার চ্যানেল বড় চ্যানেল, বলে বলে ভিউ দিবা, সাবস্ক্রাইব করবা, কমেন্ট করবা, ঠিক আছে?